నాథా, చూసారా ఈ వన సౌందర్యాన్ని? నగర విలాసాల కంటే, రాజప్రాసాదాల వైభవం కంటే మీ పక్కన నిలబడి ఈ ప్రకృతిని వీక్షించడమే నాకు కోటి జన్మల పుణ్యఫలంగా అనిపిస్తోంది. ఈ పక్షుల కలరవాలు, ఈ జలపాతాల నాదాలు మనల్ని దీవిస్తున్నట్లు లేవు? సీతా, నీవు నా పక్కనుంటే ఈ కారడవి కూడా నాకు అయోధ్యలాగే భాసిస్తుంది. కాని రాజభోగాలను సుకుమారివైన నీవు నా వెంట ఈ రాళ్ళు రప్పల బాటలో కఠినమైన వనవాస దీక్షలు ఇంత ప్రసన్నంగా ఎలా ఉండగలుగుతున్నావు? నీ ముఖంలోని ఈ దైవిక తేజస్సు నాకు మరింత ధైర్యాన్నిస్తోంది. స్వామి, సూర్యుని విడిచి కాంతి, చంద్రుని విడిచి వెన్నెల విడిగా ఉండగలవా? నా సర్వస్వము, నా పరమార్థము మీరే. మీ చేతిలోని ఆ కోదండం ధర్మాన్ని రక్షిస్తుంటే మీ నీడలో ఉన్న నాకు ఏ కష్టమైనా సుఖంగానే మారుతుంది. ఇది నా అదృష్టం. ఈ ప్రకృతి, ఈ పుడమి తల్లి కూడా మీ పాదస్పర్శతో పులకించిపోతోంది. ధర్మచారిణివైన నీవు నా అర్ధాంగివి కావడం నా భాగ్యం. సీత, నీ భక్తి, నీ పవిత్రత ఈ విశ్వానికే ఆదర్శం. కాలం ఎలాంటి పరీక్షలు పెట్టినా మన బంధం ఈ సృష్టి ఉన్నంత వరకు ధర్మానికి, ప్రేమకు ప్రతీకగా నిలిచిపోతుంది. ఇది శాశ్వతమైన సత్యం. రా, ఈ పవిత్ర నదీ తీరాన కాసేపు ప్రకృతిని ఆస్వాదిస్తూ ముందుకు సాగుదాం.